ইবা ফর, দরুদ ইব্রাহিম ফরিবি, ইবা ন ফরিবি, চাই আঁই দুনিয়ারে চ্যালেঞ্জ গরি হম, উগ্গা ফুত্তি ইয়ো, ইবা ফইত্তো ক, ইবা ফইত্তো ন ক, চাইল্লে উগ্গা হ চাই। হ তো হ, হ। দরুদ ইব্রাহিম ইবা তো দরুদ তাশাহুদ, ইবা দরুদ ইব্রাহিম ন। কিয়া? ইব্রাহিম আলাইহিস সালাম বড় না আঁরার রসুল বড়? তইলে এক্কানা গরি টানি ফেলাই। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদিন ওয়া আলা আলি সাইয়্যিদিনা মুহাম্মাদ কামা সাল্লাইতা আলা ইব্রাহিমা ওয়া আলা আলি। এবার আবার ডাকি, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদিন। আগে আঁর রসুলর নাম, ঠিক নে? ওয়া আলা আলি সাইয়্যিদিনা মুহাম্মাদ, হবার হইয়ে। ঠিক নে? কামা সাল্লাইতা আলা ইব্রাহিমা ওয়া আলা আলি। নুরুন নবীর নাম আগে না ইব্রাহিম আলাইহিস সালামর নাম আগে? তারপর আল্লাহুম্মা বারিক আলা মুহাম্মাদিন ওয়া আলা আলি মুহাম্মাদ, আবার রসুলর নাম আগে। তারপর কামা বারাকতা আলা ইব্রাহিমা ওয়া আলা আলি। চাইরবার রসুল পাকর নাম, চাইরবার ইব্রাহিম আলাইহিস সালামর নাম। তে ইব্রাহিম আলাইহিস সালামর নাম আগে না রসুল পাকর নাম আগে? ইবা তো দরুদ ইব্রাহিম ন, ইবা তো দরুদ মুহাম্মদ। সুবহানাল্লাহ কও। কিন্তু আঁরা ইবারে লাইন ঘুরাই ফেলাই দে, ভালা গরি কিতাবত গাঁডো গই, ইবার নাম্মান কি ভালা গরি। কিন্তু ফসার অই গিয়ে গই, এদ্দুরত আর কেউ এখতেলাফ ন গরের দে। ইন্দিত্তুন এবেলা এক্কান ফাইসালা লই ফেলো, ফতোয়া লই ফেলো। ইয়ান কি? ইয়ান অইয়ে দে, নুরুন নবী যেদিন তশরিফ আইন্যে, রসুল পাক যেদিন দুনিয়াতে মৌলুদুর রসুল হলো, বেলাদতে মুস্তফা, ইয়ান রসুল যেদিন আইস্যে, ওবা বুঝত আইয়ের না? আইয়েরে উজুর অলে বেয়াগ্গুনে উনাইয়্যে, অনরা উইন্নন, কি হইয়ে? রব্বি হাবলি। হইয়ে না? নিজর লাই হাঁদের ন, আঁরার লাই। রব্বি হাবলি, হারার লাই হাঁদে দে? আমাদের জন্য রসুল পাক কেঁদেছেন শিশু অবস্থায়। ফরিবারর লাইও, মা বাফর লাইও, রব্বি হাবলি গেইয়ে। আরবর জবিনত ইসলামর দাওয়াত দের। তাইফর ময়দানত ফাত্তর মারের না? রক্ত মোবারক ফরের না? আহা, তো কাঁদের দে উম্মতর লাই, ঠিক নে? আরবর জবিনত সিজদা দিয়ে, উঁডর ভারাল, উঁডর ভারাল রসুল পাকর পিঠর উপর তুলে দিয়ে। তো কাঁদের দে কাল্লাই? উম্মতি, কাল্লাই? আঁরার লাই। বুলর ফাল্লা। যেদিন আজরাইল আইস্যে, মালাকুল মউত, ইয়া রাসূলুল্লাহ, আতাজানুনা লি বিদ্দুখুল, আপনি এজাজত দিলে ঘরে ঢুকবো, আর না দিলে কিয়ামত পর্যন্ত আপনার দরজা মোবারকে দাঁড়িয়ে থাকবো। ও মালাকুল মউত, এনে কেনে যাইয়ুম গই? এনে কেনে তুই আঁর রুহ লই যাবি গই? তুই মান লি উম্মতি মিন বাদি, লই যাইবার আগে আঁর উম্মতর ফাইসালা কি গরিবি আগে ইয়ান গর। আগে আমার উম্মতর ফাইসালা গর, আমার উম্মতর উপায় কি হবে? তারপর আমি যাব। আর খবর পেয়েছি, এই মালাকুল মউত আজরাইল, তুমি বলে আমার উম্মতকে বেশি কষ্ট দাও, তোমাকে দেখলে বলে আমার উম্মতের লক ছিঁড়ে যাবে, পায়খানা প্রস্রাব করে দিবে। শুধু তাই নয়, একটা জ্বলন্ত মোরগ, মুরগি, ছাগলকে আগুনে ফেলে দিলে যেরকম কষ্ট, তার থেকে সকরাতের কষ্ট বলে আরো বেশি। ওই মালাকুল মউত, আমি খবর পেয়েছি, তুমি একটা কাজ করো, যা কষ্ট দেয়ার আমি নবীকে দিয়ে দাও, আমার পরে আমি যখন রওজা মোবারকে চলে যাব, আমার পরে আমার উম্মতকে আর কষ্ট দিও না, দিও না, দিও না। আজরাইলত্তু চোগর ফানি আই গিয়ে। হদ্দে, মালাকুল মউত হদ্দে, এইরকম উগ্গা মায়ার নবী আঁই আর পৃথিবীত ন দেখি, ন দেখি, দেখি, এই দেখি। সুবহানাল্লাহ। যিবা নিজর লাই ন হাঁদি, ফরিবারর লাই ন হাঁদি, হাঁদের দে শুধু উম্মতর লাই। হষ্ট বলে বেগ্গুন নুরুন নবীরে দি ফেলাইতাম, উম্মতরে বলে এনে এনে ছাড়ি দিতাম। সুবহানাল্লাহ। শুধু এতটুকু তো শেষ ন, রওজা মোবারকত যাইয়েরও এখনো হাঁদের না? হাঁদের দে দূর তো শিয়ান ন, ইয়াউমাইজিন তুহাদ্দিসু আখবারাহা, যেদিন কিয়ামতর খবর কইবো, গোডা দুনিয়ার নবী রসুল অইতে শুরু গরি, কওম অইতে শুরু গরি, সৃষ্টি জগতর কোটি কোটি মানুষর উগ্গা শব্দ থাইবো দে। উগ্গা শব্দ থাইবো দে, ইয়া নফসি। আঁরারে বাঁচাও। ঠিক নে? কি কইবো দে? এইল্লা এক্কান কঠিন টাইমত রসুলে পাকর জবানে হদ্দে, উম্মতি, আঁর উম্মত বাঁচাও। বুঝাইত ফারগি নে? তইলে ইন্দিত্তুন বেরে ঠান্ডা মেজাজে এক্কা হতা বুঝি লই ফেলো। এই যে উগ্গা হুজুর আইস্যে, ঢাকাত্তুন আইস্যে, চিটাগংত্তুন আইস্যে, কুমিল্লাত্তুন আইস্যে, চানপুরত্তুন আইস্যে, বড় মুফাসসিরে কোরআন। আইয়েরে বই গেইয়ে গই, উপস্থাপনা যিবা গরের ইবায়, অথবা হুজুর যিবা দীর্ঘক্ষণ ওয়াজ গরি গিয়ে ইবায়, লিল্লাহি তাকবীর, আল্লাহু আকবার, এদ্দুর শেষ। অথবা নারায়ে তাকবীর, আল্লাহু আকবার, এদ্দুর শেষ। তারফরে কি হঅর? এই মাহফিলর যিবা সভাপতি থাইবো, মহতম সাব জিন্দাবাদ, লিল্লাহি তাকবীর, মহতম সাব জিন্দাবাদ। এবেলা অনরার হাছে এক্কান বিচার হাঁদর উদ্দি তুলি দি। ইয়ান কি? এই লিল্লাহি তাকবীর, আল্লাহু আকবার, মহতম সাব জিন্দাবাদ। যিবা আইস্যে দে উম্মত হই কাইন্দে, যাদ্দে উম্মত হই কাইন্দে। ইসলামত 127খান যুদ্ধ অইয়ে, 27খান যুদ্ধ নিজে রসুল সেনাপতি তাই ইসলাম জিন্দা গরি গিয়ে। কাবা শরীফত 360 মূর্তি আছিল, এগুনরে দুঁরাইয়েরে কাবা ইয়ান জুলুস গরি, তোয়াফ গরি গরি, খুশবু ইয়ান মুমিনর ঘরে ঘরে ফোঁছাই দিয়ে দয়াল নবী। তইলে লিল্লাহি তাকবীর জিন্দাবাদ, মহতম সাব জিন্দাবাদ ফালি, কিন্তু নারায়ে রিসালত ইয়া রাসূলুল্লাহ, এই রসুল ইসলাম দেখাইয়ে, উম্মতল্লা আজীবন কাইন্দে, ফাত্তর খাইয়ে, তলোয়ার খাইয়ে, আজীবন উম্মত হই হই কাইন্দে, রওজা মোবারকত কাঁদিবো, কিয়ামত পর্যন্ত কাঁদিবো। নারায়ে রিসালত ইয়া রাসূলুল্লাহ ইবা হডে গেইয়ে গই, মহতম সাবে জিন্দাবাদ ফাইয়ে, নুরুন নবী জিন্দাবাদ ন ফাইল কিয়া? হতা আঁই বুঝাইত ফারগি নে? মহতম সাবে কি ফাইয়ে? জিন্দাবাদ ফাইয়ে, লিল্লাহি তাকবীর, আল্লাহু আকবার, মহতম সাব জিন্দাবাদ। কিন্তু আল্লাহ, আঁই আয়াত ফরগি শুরু দি, ওয়া মিনান নাসি মান ইয়াকুলু আমান্না বিল্লাহি, আল্লাহরে বিশ্বাস গরি, ওয়াল ইয়াউমিল আখির, আখেরাতরে বিশ্বাস গরি, আল্লাহ হইদে ওয়া মা হুম, ইবা মুমিন নয়। যিবা আঁই আল্লাহর নাম লইয়ে, আঁর নবীর নাম ন লয়, ইবা মুমিন নয়, নয়। ইজা যুকিরতু যুকিরতা মাই, যেখানে আমি আল্লাহর নাম থাকবে, সেখানে আমার রসুলের নাম থাকতে হবে। তারপরে ওয়া আনতুম মুমিনিন, তুমি এক নম্বর ইমানদার। আঁই বুঝাইত ফারগি নে? তইলে যে মাহফিলত লিল্লাহি তকবির আইস্যে, লিন নবীর রিসালত ইয়া রাসূলুল্লাহ ন আইন্যে, ইবা অইলদে ওয়া মা হুম বিমুমিনিন, ইয়ান বেঈমানের মাহফিল। দলিল অই গেইয়ে। আঁই বুঝাইত ন ফারি। ফারগি নে? তইলে যেডে লিল্লাহি তকবির থাইবো, তইলে লিল্লাহি তকবির, আল্লাহু আকবার, লিন নবীর রিসালত ইয়া রাসূলুল্লাহর নাম ইয়ান থাকন ফরিবো। যেডে নারায়ে তকবির থাইবো, এডে নারায়ে রিসালত ইয়া রাসূলুল্লাহ ইবা থাকন ফরিবো। তারফরে ওয়া আনতুম মুমিনিন। কিন্তু আল্লাহর নাম আছে, নবীর নাম নাই। ওয়া মা হুম, ইবা বেঈমানের মাহফিল। বুঝাইত ফারগি নে? এ যা মানুষ আইস্যো, আজিয়া মুইশকালির ভাই অল, ইলিশিয়ার ভাই অল, বুঝি লই ফেলো হতা ইয়ানরে, ইক্কে ইক্কে আর সাইড ন চাই, মলই দাড়ি টুপি দেখি ফঅল অই ন যাইয়ো। এইল্লা এজিদে তো, এজিদের দরবারত তো 22,000 এজিদের মইধ্যে 7,000 আছিল দে মুফতি সাব। এই যে হঅর নি? কি যা? তইলে বেয়াগ্গুন মুফতি বেহেস্তি, বেয়াগ্গুন মুফতি, এডে 3,000, সরি, 7,000 হাফেজ সাব আছিল, 3,000 মুফতি আছিল। তইলে বেয়াগ্গুন হাফেজ সাব বেহেস্তি ন, বেয়াগ্গুন মুফতি সাব বেহেস্তি নয়, কারণ ইতারা লাইনর মতে যদি নয়, ইতারা লাইন ঘুরি যাইবো গই, কিন্তু আশেকে রসুল অল হনোদিন লাইন ন ঘুরাইবো। বড় গরি হঅ সুবহানাল্লাহ। বুঝাইত ফারগি নে? কিয়ত্তে কিছু জানা আছে না? ইয়ানর উদ্দি হনো কিয় প্রশ্ন গরনর আছে না? আল্লাহ বুঝিবার তৌফিক দান গরক। যেডে লিল্লাহি তকবির থাইবো, লিল্লাহি তকবির, আল্লাহু আকবার। কিন্তু আর আরবিত হই ফেলাইয়ো, আল্লাহু আকবার। কিন্তু আর উগ্গা শব্দ যে আছে, ইবা যে বাঙাল অলরে নুন অইলে, লিন নবীর রিসালত, ইয়া রাসূলুল্লাহ। নবীর রিসালত দি দিয়েরে যে কিয়ামত পর্যন্ত ইসলাম জারি গরি দিয়ে, তুই নবীর রিসালতর স্লোগান ইবা ন দিলি কিয়া? আল্লাহ ইয়াল্লা হইয়ে দে, এইল্লা বেঈমান অল আইবো দে, বেঈমান মুফতি আইবো দে, বেঈমান মুফাসসির আইবো দে। আল্লাহ আয়াত ইবা ফইল্লে শুরু দি, সূরা বাকারা দি হই দিয়ে দে, ওয়া মিনান নাসি মান ইয়াকুলু আমান্না বিল্লাহ। আঁই আল্লাহরে বিশ্বাস গরি নিতে ইমানদার ন, যেডে আঁর রসুলরে জানত্তুন মহব্বত গরিবো ইবা ইমানদার। বুঝাইত ফারগি নে? কিয়র হনো সন্দেহ আছে না? কিয়ত্তে হনো মাথা বুলা গরিবার সুযোগ আছে না? অইলে হইত ফারিবা, আঁই তোরে লই আছি তো। মাতিত ফারিবা। নারায়ে তকবির যেডে থাইবো, এডে নারায়ে রিসালত ইয়া রাসূলুল্লাহ থাকন ফরিবো। আর যুদি লিল্লাহি তকবির হইয়্যে, নারায়ে রিসালত ইয়া রাসূলুল্লাহ ন হয়, ওয়া মা হয়? ইয়ান বেঈমানর মাহফিল, মলই ইবা বেঈমান, ইবা এজিদ। মাহফিল ইয়ান এজিদি মাহফিল। সোজা উত্তর। আল্লায় হদ্দে, আঁই হইদ্দে ন, আল্লায় হদ্দে, ইয়া রাসূলুল্লাহ, আল্লায় হদ্দে, মিম্বরত দাঁড়িয়ে কোরআন শরীফ আতত লইয়েরে মুফতি থাইবো, মুফাসসির থাইবো, মিছা হতা হইবো দে। মুফতি, মুফাসসির, খুতবা আতত থাইবো, কোরআন আতত লই লই মিছা হতা হইবো। এগুন হগুন? ইউদিল্লু বিহি কাসীরাও ওয়া ইয়াহদি বিহি। বুঝাই ন ফারি আল্লাহ, ইবা কোরআন শরীফ নে? এই যে হঅ না, ইউদিল্লু বিহি কাসীরাও, কোরআন ফরি বরবাদ অই যাইবো হদ্দে, আল্লায় হদ্দে। ইউদিল্লু বিহি কাসীরা, কোরআন ফরিবো, তফসির ফরিবো, টানি টানি ফরিবো, হাঁদি হাঁদি ফরিবো, কিন্তু মিছা হতা হইবো, নিজেও বরবাদ, দাল্লু দালালাম বাঈদা, নিজেও বরবাদ অইয়্যে, ইতার লগে যে বাইজ্জে, ইতাও জাহান্নামি অইয়্যে। দজ্জাল, এই যে নাম উইন্নো তো, কি হইলাম দে? দজ্জালর ফিছদি, দজ্জাল আইলে, দজ্জালর ফিছদি দুঁরিবো দে, টুডা ফাডা মলই ন, অস্তা অস্তা মলই ন, দুনিয়া বাছা মুফতি, যারে সার্টিফাই গরে, দুনিয়ায় সার্টিফাই গরে দে, এইল্লা 70,000 মুফতি দজ্জালর ফিছদি দুঁরিবো হদ্দে। তইলে বাছি লই ফেলা ফরিবো। টানি টানি ওয়াজ গরি, কোরআন শরীফ লসম গরি গরি ওয়াজ গরি, রসুলর বিরুদ্ধে হতা হইবো, আহলে বাইতর বিরুদ্ধে হতা হইবো, অলি আল্লাহর বিরুদ্ধে হতা হইবো। ওয়া মা হুম বিমুমিনিন। বুঝিবা দে বেঈমান তোয়াই ফাইবা লাইগবো। আখলিস দীনাকা ইয়াকফিকাল আমালু। অল্ফ আমল আছে, কিন্তু আশকে রসুল বেশি আছে। ইবা এক লম্বর ইমানদার। তোঁয়াত্তু মুফতি অওয়া ফইত্তো ন, মুহাদ্দিস অওয়া ফইত্তো ন। শুধু রসুলর মহব্বত্তান থাইলে অর, ফাঁচ ওয়াক্ত নামাজ দোয়া ফরি, এক্কানা আম গরি যাইলে গই বেহেস্ত ইনা এনে তোঁয়ারে টানিয়েরে গলাই ফেলাইবো। বুঝাইত ফারগি নে? তইলে আজিয়াত্তুন হনো স্লোগানত লিল্লাহি তকবির হইয়্যে, আল্লাহু আকবার হইয়্যে, নারায়ে রিসালত ইয়া রাসূলুল্লাহ ন হয়, বুঝিবা দে মাহফিল ইয়ানত ভেজাল অই গিয়ে গই। ইতারে ডাকি হইবা, এই রসুলর নাম ল। মোহতম সাব জিন্দাবাদ ফাইল, আঁর রসুলে ইসলাম দেহাইয়্যে, আজীবন উম্মত অলরে হাইন্দে, এই নুরুন নবীর নাম ল, নারায়ে রিসালত ইয়া রাসূলুল্লাহ হ, অথবা লিল্লাহি তকবির হইয়স, লিন নবিয়্যির রিসালত ইয়া রাসূলুল্লাহ হ, রসুলর স্লোগান, রিসালতর স্লোগান দ, তারফরে বুঝিবা দে মাহফিল ইয়ান আল্লাহর দরবারত কবুল অইবো। সুবহানাল্লাহ। ওই আশেকে রসুল কুড়াখালীর পীর সাব হুজুর মাওলানা আব্দুল হাই রহমতুল্লাহ আলাইহি মারা গেইয়্যে। ইবা আঁরে এক্কান হতা হইয়্যে, হদ্দে জাহাঙ্গীর, আঁই ইবার লই এক্কান মাহফিলত গেইয়ি দে, ওই থানচি রুমা বাজার। হডে? মাওলানা আব্দুল হাই রহমতুল্লাহ হত বড় আশেকে রসুল আছিল। হদ্দে জাহাঙ্গীর, এন এক্কান জমানা আই যাইবো গই দে, মলই অল টানি টানি ওয়াজ গরিবো, কোরআন শরীফর তফসির গরিবো, কিন্তু আঁর রসুলর মহব্বত থাইকতো ন, দরুদ শরীফ হইলেও বেজার লাইবো, নবীরে সালাম দিতো হইলেও বেজার লাইবো, আল্লাহর অলিরে মহব্বত গইত্তো হইলেও বেজার লাইবো। এইল্লা এক্কান জমানাত আই যাইবো। ও জাহাঙ্গীর, উনো, যে মাহফিলত আঁর নবীরে মহব্বত গরি দরুদ শরীফ ন ফরে, যে মাহফিলত আঁর নবীরে দাঁড়িয়েরে মহব্বত গরি সালাম ন দে, এই মাহফিল ইয়ান আল্লাহর দরবারত কবুল ন অয়। ইয়ান কুড়াখালীর পীর সাব মাওলানা আব্দুল হাই রহমতুল্লাহ আঁরে নিজে হইয়্যে দে। হদ্দে এই মাহফিল ইয়ান আল্লাহর দরবারত কি ন অয়? ইবা যুদি এই জমানাত থাইকতো, মলই এগুনরে লাড়ি দি দি বাইর গইত্তো দে শুধু। এই যিবা আঁর নবীর সালামরে বেদাত হর, নবীরে সালাম দিলে বেদাত হর, দরুদ শরীফ ফইল্লে বেদাত হর, সালাতু নিয়ারে বেদাত হর। এগুনরে আজিয়া জমানাত থাইলে লাড়ি দি দি কিত্তো। অনরা বুঝাইত ফারগি নে? এ কুড়াখালীর পীর সাব হুজুর মাওলানা আব্দুল হাই রহমতুল্লাহ আঁরে হদ্দে, হদ্দে যে মাহফিলত আঁর নবীরে সালাম ন দে, আসু দোয়ালা গরি মহব্বত গরি, এই মাহফিল ইয়ান আল্লাহর দরবারত কি ন অয়? কবুল ন অয়। অনরাত্তু হনো বিরক্তি লার না? আল্লায় আমল গরিবার তৌফিক দান গরক। তইলে বেগ্গুন মলই ন, মলই বেশ ধইরগে দে। মলই কি ধইরগে দে? বেশ। এজিদর এন্ডে 22,000 এন্ডে 7,000 হাফেজ সাব আছিল, 3,000 কি আছিল হইলাম দে? মুফতি, মুফতি। তইলে বেগ্গুন মুফতি সাব বেহেস্তি? এহন বেগ্গুন হাফেজ সাব বেহেস্তি ন? এডে আল্লাহ বেগ্গুন দাড়ি টুপি ফাগড়িওয়ালা নামাজি বেহেস্তি নয়? সোজা দলিল। বিরক্তি লার না? বুঝত আইস্যে না? ইমান্নান ঠিক রাখো। নামাজ এক ফাআর লাইগতো ন, এশকে রসুল লাদ্দে, নবীর মহব্বত লাদ্দে। ফাঁচ ওয়াক্ত ফরজ, হইয়ো ফরজত্তুন আদায় গরো, সুন্নতত্তুন আদায় গরো, সুযোগ ফাইলে নফল ফরো। তোঁয়াত্তু গোডা লাইতো নামাজ ফরা ফইত্তো ন, তোঁয়াত্তু বড় পীর সাব অই যা ফইত্তো ন। ভালা আমল গরো, নামাজ রুজা ঠিক রাখো, হক হালাল মজিম চলো, আর রসুলরে মহব্বত গরো জানত্তুন বেশি। 1 লম্বর ইমানদার। হুজুর আঁর আগদি ইবা হই গেইয়ে, لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس। বউঅত্তুন, ধনত্তুন, ফোয়াত্তুন, সয়-সম্পত্তিত্তুন, নিজর জানত্তুন যতক্ষণ দয়াল নবীরে ভালোবাসি ন ফারো, এতক্ষণ পরিপূর্ণ ইমানদার তুমি হতে ফারো নাই। আজিয়ার মাহফিল আল্লাহর দরবারত কবুল অইয়ে? এক্কান বড় গরি হঅ না। ইবা যার গই দে হডে, ইবা আঁর আশেক। আইয়ো, তইলে ফেশাব গরি অইলে আইয়ো। আঁই চা খাইলাম না? ন খাই, এই অজুহাতত কি চা খাইতো? এডে জাল উডি গেইয়ে গই। দুশমন দেইলে মাথা ঠিক ন তার, রসুলর দুশমন দেইলে মাথা ঠিক ন। দরুদ শরীফ ফরন, আল্লাহ খুশি অইবো, নবীও খুশি অইবো। আঁর রসুলে হঅদ্দে, যে মাহফিলত আঁই নবীর উদ্দি বেশি গরি দরুদ শরীফ ফরে, أهل محبتي وأعرفهم। আঁই মদিনাত্তুন ফর্দা সরাই উম্মত ইবার চেহারা উজু চাই থাই। ওই উম্মতের চেহারার দিকে আমি তাকিয়ে থাকি। কেন? أولى الناس بي يوم القيامة أكثرهم علي صلاة। যে উম্মতটা আমি রসুলের উপর বেশি দরুদ শরীফ পড়ছে, কিয়ামতের দিন ওই উম্মতটা আমি রসুলের পাশে পাশে থাকবে, ওকে বুকে জড়িয়ে আমি জান্নাতে নিয়ে যাব। আমার রসুল খুশি হয় এরকম উচ্চ আওয়াজে দরুদ শরীফ পড়েন, সালাত নিয়া। ওয়াজ খিয়াল আছে না? মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার বয়স 17 বছর। হেসে হন নি? ওয়াজ অত আছি ও ভাই, কোন আগাছা আর কি দিয়ে? যত ভেজাল আছে, উন সরাই দিলাম দে। নইলে বাঙালরে বটখানত তাদে মলই এক এক্কুয়া আইয়েরে। ইয়া আঁত্তার ওয়াজ গরা ফইত্তো না, আর একবার তোঁয়ারা ফতুয়া দিত ফারিবে। ও ফুতর ফুত ইক্কা, আঁই তোরে বুঝাই। খেয়াল থাইবো না? ও তুই মুফতি ন, এইল্লা মুফতি এজিদর এন্ড 3000 আছিল। তুইও তোরও তোয়াইতে বউত দিন অইতে। এজিদ বাহিনীর 22,000 সৈন্য, 7000 হাফেজ সাব আছিল। তুইও এই দলর একজন। তুই মুফতি সাব, তোরে দজ্জালর ফিছদি দুনিয়ায় সার্টিফিকেট গরি দে, মেডেল দিয়ে দে একজন, এইল্লা 70,000 মুফতি সাব হার ফিছদি উড়িবো দে? দজ্জালর ফিছদি। তইলে বেগ্গুন মলই ইমানদার নয়, নয়। আচ্ছা, ইয়ামান দেশত হাজার মানুষ নাই নি, কুটি মানুষ নাই নি? কিন্তু একজনে চিনে দে, ছঅল চরাইতো দে, উট চরাইতো দে, কাপড়-চুপড় রস্তিত্তু ন ফাড়া ছিঁড়ে। কিন্তু এডে doctor, master, engineer, magistrate, barrister, ইয়ামান দেশত বউত নাই? কেউরে ন চিনে, ওই ছাগল চরাইতো দে। আশেকে রসুল ওয়াইসুল করনী রাদিয়াল্লাহু দুনিয়ায় চিনে দে। হযরত ওয়াইসুল করনীরে গোডা দুনিয়ায়। ইবা মুফতিও ন, মুহাদ্দিসও ন, ম্যাজিস্ট্রেটও ন, ব্যারিস্টারও ন। ও ওয়াইসুল করনী অনরে গোডা দুনিয়ায় এইল্লা কা চিনে? আল্লাহ হদে ইবাত্তে কা ফুছার ল, আঁত্তে ফুছার ল। ইবা আঁর নুরুন নবীল্লাই ফানা অই গেইয়ে গই, ইবাল্লাই গোডা দুনিয়ারে আঁই ফানা গরি দি। তো ওয়াইসুল করনীত্তে জিজ্ঞাস গরা ফইত্তো ন। 32 দাঁত বাইর গিয়ে ভাঙি ফেলাইয়ে, গোডা দুনিয়ারে ইবার কদমত আঁই গলাই দি। সোজা উত্তর। এশকে রসুল ভিতরে রাখো। হযরত বেলাল রাদিয়াল্লাহু আনহু মুফতিও ন, মুহাদ্দিসও ন, মুফাসসিরও ন। আজান দিয়ে নবীল্লাই পাগল অই গিয়ে। یاد نہیں کیا بھول گئے تم حضرت بلال کی، وہ اذان رے حضرت بلال کی، وہ اذان آیا اذاں میں جب نام نبی۔ সুবহানাল্লাহ। নুরুন নবীর নাম আইস্যে আর থাইত ন ফারের হদ্দে। آیا اذاں میں جب نام نبی، ان کے گر کے مر جانا بھول گئے، آہا بھول گئے۔ عشق نبی دل میں پیدا کرو، کیا رسول خدا کو بھول گئے، آہا بھول گئے۔ সুবহানাল্লাহ। আশেকে রসুলর তোলায় তোলায় দাম, তোলায় তোলায় সম্মান। আবু জাহেলে দেখাইয়ে দে যুক্তি, সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু দেখাইয়ে দে ভক্তি, ফাই ফেলাইয়ে দে মুক্তি। অথচ নইলে এই জমানাত দুনুয়া শিয়ানা আছিল। আবু জাহেলও শিয়ানা আছিল, সিদ্দিক আকবরও শিয়ানা আছিল। টিঁয়া ফইসা দুনুয়াত্তে কিয়ত্তে কম ন আছিল, কিন্তু উগ্গুয়া চিনি ফেলাইয়ে, জান্নাত ফাই ফেলাইয়ে, আর উগ্গুয়া ন চিনে জাহান্নামের আলা দরজাত ফোঁছি গিয়ে গই। ঠিক নে? এব্বে সোজা দলিল। আঁর রসুলর চাচা আবু লাহাব ন চিনে দে জাহান্নামত গিয়ে গই। চিনি ফেলাইয়ে দে ইবা হযরত আব্বাস, ইবা হযরত আমির হামজা। উন আলা মাকাম জান্নাতত ফোঁছি গিয়ে গই। ঠিক নে? ইয়া মৌলভী ঢাকাত্তুন আই কি রে? মুফাসসিরে কোরআন। হত্তর হুজুর। সালাতু নিয়া কিতাবে নাই। আল্লাহুম্মা সাল্লি আলা কিতাবে নাই। হত্তর গালর ফালা ওডো। সালাতু নিয়া কিতাবে নাই তো। আল্লাহুম্মা সাল্লি আলা কিতাবে নাই। তো সালাতু নিয়া কিতাবত থা ফরের কিল্লা আল্লাহুম্মা সাল্লি আলা কিতাবে? ইবা দরুদ শরীফ তো। এই যে কও। ইবা কি? আল্লায় তো ধরি ন কঅ দে, ইবা ফর, ইবা ন ফরিস। এইল্লা ন কঅ। দরুদ শরীফ কারে কয়? যিবা সালাত আছে, সালাম আছে, ইবারে কয় দে দরুদ। যিবা সালাত আছে, সালাম আছে, ইবারে কয় দে কি? তো সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ। দরুদ শরীফ অই গিয়ে তো। তোরে ইবা ফর, দরুদ ইব্রাহিম ফরিবি, ইবা ন ফরিবি, সাই আঁই দুনিয়ারে চ্যালেঞ্জ গরি কম, উগ্গা ফুত্তি ইয়ো, ইবা ফইত্তো কঅ, ইবা ফইত্তো ন কঅ, সাইল্লে উগ্গা কঅ সাই। কঅ তো, কঅ, কঅ। দরুদ ইব্রাহিম ইবা তো দরুদ তাশাহুদ, ইবা দরুদ ইব্রাহিম ন। কিয়া? ইব্রাহিম আলাইহিস সালাম বড় না আঁরার রসুল বড়? তইলে এক্কানা গরি টানি ফেলাই। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদিন ওয়া আলা আলি সাইয়্যিদিনা মুহাম্মাদ কামা সাল্লাইতা আলা ইব্রাহিমা ওয়া আলা আলি। এবেলা আবার ডাকি, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদিন। আগে আঁর রসুলর নাম, ঠিক নে? ওয়া আলা আলি সাইয়্যিদিনা মুহাম্মাদ, হবার হইয়ে। ঠিক নে? কামা সাল্লাইতা আলা ইব্রাহিমা ওয়া আলা আলি। নুরুন নবীর নাম আগে না ইব্রাহিম আলাইহিস সালামর নাম আগে? তারপর আল্লাহুম্মা বারিক আলা মুহাম্মাদিন ওয়া আলা আলি মুহাম্মাদ, আবার রসুলর নাম আগে। তারপর কামা বারাকতা আলা ইব্রাহিমা ওয়া আলা আলি। চাইরবার রসুল পাকর নাম, চাইরবার ইব্রাহিম আলাইহিস সালামর নাম। তে ইব্রাহিম আলাইহিস সালামর নাম আগে না রসুল পাকর নাম আগে? ইবা তো দরুদ ইব্রাহিম ন, ইবা অইলদে দরুদ মুহাম্মদ। সুবহানাল্লাহ কও। কিন্তু আঁরা ইবারে লাইন ঘুরাই ফেলাই দে, ভালা গরি কিতাবত গাঁডো গই, ইবার নাম্মান কি ভালা গরি। কিন্তু ফসার অই গিয়ে গই, এদ্দুরত আর কেউ এখতেলাফ ন গরের দে। ওবা বুঝত আইস্যে না? কও না, কও না। খবরদার। বেজাল ন গরিস। বেজাল গরি ঝাঁডার বাড়ি খাবি, যিন্দি যাবি ইন্দি। সালাতুন ইয়া নাই তো। ইয়া নবী দাঁড়িয়ে ফরা বেদাত। হত্তর বেআক্কল মানুষ স্যার। তার বইনর জামাই আইলে ঘন্টার কে ঘন্টা রাস্তাত থিয়াই থাকে। উগ্গা ফাতি নেতা আইলে ঘন্টা কে ঘন্টা রাস্তাত থিয়াই থাকে। হনো বেদাত নাই। উগ্গা নেতা আইলে বর্ডার গরি থিয়াইয়েরে ইবা লাত মোলাত গইত্তে গইত্তে আরানি যাগই। হনো ফতুয়া নাই। এক্কানা রসুলরে দাঁড়িয়ে সালাম দিতো কইলে গছ গছাই বান গলে যাগই তাত্তে। হত্তর বেআক্কল মানুষ, হই রকম রসুল পাকর দুশমন এগুন চিন্তা গরো। অথচ এক্কানা গরি বেলাদতে মোস্তফা ইবা গাঁডো তো, কিতাব ধরছো না, পৃষ্ঠা লম্বর লছো না। আঁর রসুল যেদিন তশরিফ আইন্যে, দয়াল নবী যেদিন মৌলুদ রসুল হইছে, জিব্রাইল, লব্বাইক বারি তাআলা, আরে হাবিবুল্লাহ আইবো দে, আঁর নবী আইবো দে, তো কেন গইত্তে? আরে কেন গরিবি দিন? চাইরজন জান্নাতি মহিলা লই যা, আমেনার ঘরত লই যাই, আঁর নবীরে সুন্দর গরি আগে রিসিভ গইত্তো কও। হজন, হজন? হত্তুন লই যাবি দে? তো জিব্রাইল আলাইহিস সালামে কর দে, বারি তাআলা, এডে আদম আলাইহিস সালামত্তুন শুরু গরি ঈসা আলাইহিস সালাম পর্যন্ত লক্ষ লক্ষ নবী অলর স্ত্রী আছে। আঁই কারে ডাইক্কো? ও কদে অনে শনাক্ত গরি দঅন না। আল্লাহ কদে আমি বলে দিচ্ছি কাকে নিবে। 1 নম্বর, যাকে আমি নিজের হাতে বানাইলাম মা বাপ ছাড়া, হাওয়া আলাইহিস সালামকে নাও। হারে কইলো দে? আর একজন ফেরওয়ানের ঘরত বেশি কষ্ট পাইয়ে, কিন্তু এক মুহূর্ত আমি আল্লাহকে ভুলে নাই। আসিয়াকে ডাকো, হজন অইয়ে? 3 নম্বর, স্বামী ছাড়া যাকে আমি সন্তান দিয়েছি, ঈসা আলাইহিস সালামের মা মরিয়মরে ডাকো। হজন অইয়ে? যিবা কাবা শরীফ বানাইবার সমত বেশি সহযোগিতা গরগিল, ইব্রাহিম আলাইহিস সালামের স্ত্রী হাজারারে ডাকো। হজন কইয়ে? এই চাইরজনরে লই তরাতরি মা আমেনার ঘরত ঢুকাই দঅ, আঁর রসুলরে রিসিভ গরিবেল্লাই। কে বড় গরি ন কইলে দে, বড় গরি ন কইলে দে। কে চোগত মালা দিয়ন না, চোগে ন দেখো? তোরা চোগত মালা দিয়ন না, মলই মুফতি সাব অল। তোরার চোগর উদ্দি খোদার গজব নাজিল অইয়ে না? ওয়ালাহুম আয়ুনুন লা ইউবসিরুনা বিহা। চোগে চায় কিল্লা ন চঅনর বান ধরি গেছে দে। এগুনর হাইজ্জত কইল্লে অইয়ে কইত্তারো নি? নয়া জামাই উগ্গো অর বাড়িত গেইয়্যে, এইসে হঅন নি, নয়া জামাই উগ্গো। তো মায়ে শিখাই দে, অ ফুত, তুই নয়া যঅ অর বাড়িত, এডে বোবান্নান অফ গরি বই ন থাইস। যারে দেহস এক্কানা মাথা বুলা গরিস, এইসে। যারে দেহস অর বাড়িত এক্কানা কি গরিস? সালাম আলকি দিস, এক্কানা মাতিস। আয় মা, আঁই এত বেকুব ন, মাইত্তুম। জামাই নয়া হঅ না। অর বাড়িত ফোঁইছ্যে। তো ফইল্যা টারামত যাই মত্তর ফাই ফেলাইল দে শ্বশুররে, অরে রি। ফইল্যা যাই ফাই ফেলাইল দে কারে? এডে কি কয়? হ্যাঁ? ঠিক আছে না? তইলে তো লাইন ফরিষ্কার। আঁরার লই তোঁয়ার লই ক্লিয়ার আছে। আঁই চা খাইলাম না? এই উজুয়ারে কি খাইতো? আচ্ছা, কে খিয়াল গর, দূর গর, আর ন খাই। নয়া জামাই হডে কইলাম দে? কেক্কা মাথা বুলা গর না। তই জামাই ফইল্যা যাই মত্তর ফাই ফেলাইল দে অরে। হদে অর আসসালামু আলাইকুম। অরে হদে ইবা হইলে সালাম। ইতে যাই মত্তর হদে অর আসসালামু আলাইকুম। অরে হদে ইবা হইলে সালাম। তো নয়া জামাই হিসাবে আর বেশ কিছু ন হর, ভিতরে হজম গর দেরি। অ জামাই ঠিক আছে, বাজি আল্লাহ শরত, ওয়ালাইকুম আসসালাম। আঁই এক্কানা হামে যাইর, তুঁই আঁর মাইয়ারে লই ঘরত গলো। ঘরত কা গলইয়ো? অনে বইয়ো না, অনর লই দুইয়র কথা আছে। অরে হদে নিশ্চয় আঁর মাইয়াফোয়ার লই ঝগড়া। আচ্ছা, অর জামাই নয়া। বইয়ন তো ফরে। ঢাকত বইস্যি। অ শ্বশুর কেন আছন? অরে হদে রি, অরে হদে ফুতা ভালা আছি আল্লাহর শরত। হদে ভালা তো আছন, বিয়া শাদি গইরগন না? অরে হদে আঁই এই জ্বালাত কা ফরগি। হ্যাঁ, বিয়া ন গইল্লে ইতারে মাইয়াফোয়া দিলাম হত্তুন, ইতা আঁরে হঅর কি হঅ? আঁর কথা বুঝাইত ফারির নে? মলই হদুয়া জিনিস অদে দেইক্যে ন দহনর বান ধইরগে দে। কিয়া? এগুনর লাইন বাজি গেইয়ে দে এজিদ অলর লগে। এগুনর লাইন বাজি গেইয়ে দে এহুদি নসারা অলর লগে। ঠিক নে? কে বড় গরি হঅ না, ঠিক নে? কে ইতে বিয়া গইরগে দে মাইয়াফোয়া ইবা যে ইতে ইতে ন জানে? ইতে তো আবার ফুছার লওয়া ফইরগে দে, অর, তুঁই বিয়া শাদি গইরগো না? বেয়াগ্গুন দেইক্যে, বেয়াগ্গুন জাইন্যে, বেয়াগ্গুন ফাইয়্যে। কিন্তু ন দহনর কি ধইরগে দে? স্যার, উগ্গা আইন্যো যে না, তইলে তো ফাঁস অইয়্যো। তইলে ইবা ট্রান্সফার গর। আর এক্কানা দরুদ শরীফ ফরো, সালাতুন ইয়া। অনরার হনো বিরক্তি লার না? ন লাইলে অইয়্যে। দেরি অই যার নি হনো? হ্যাঁ? না, দুই লেকচার ন যাও ভাই। ইক্কা খিয়াল গরো। ইবা কি হইতাম আছিলাম? ও আচ্ছা, চা তো ন খাই, আবার দরুদ শরীফ ফরো। সালাতুন ইয়া। মদিনার গোলামি আমায় দে, ও মদিনাওয়ালা, মদিনার গোলামি। নাতে রসুল ফইল্লে মরা কলব, আঁর নবী হদে জিয়াত অই যায়গই। মরি গেইয়ে দে কলব ইয়ান কি অই যা? তই এক্কানা ফরিগো না, আজীবন বউত অইবো, অইতে আইবা না, উইতারা তো কলব খাই ফেলাইয়্যে, হদুয়া তালে বেতালে, এক্কানা ফরিয়েরে জিয়াতা গরো। মদিনার গোলামি, ও মদিনাওয়ালা। গোলামে মোস্তফা যারা, সঠিক ঈমান পেল তারা। গোলামে মোস্তফা যারা, সঠিক ঈমান পেল তারা। সেই ঈমান নসিব কইরা দে, ও মদিনাওয়ালা, মদিনার, এ মদিনার গোলামি, ও মদিনাওয়ালা। বগদাদের জমিনেতে গাউস পাক শুয়ে আছে, বগদাদের জমিনেতে গাউস পাক শুয়ে আছে, এক নজরে অলি বানাই দে, ও আব্দুল কাদের, মদিনার গোলামি আমায় দে, মদিনার, ও মদিনাওয়ালা।